হ্যালো বন্ধুরা, আসসালামু আলাইকুম। তো হঠাৎ একটা প্ল্যান করছি, মানে ডিমাপুর যাইরাম গিয়া। তো আমার হিসাবে ডিমাপুর যাইয়ার হিসাবে মানে ওর একটা ব্লগ দিমু, একটা হোক আর দুইটা হোক ব্লগ দিমু, আপনারা ব্লগ দেখতে থাকবা। আর একটু মজা করমু ডিমাপুর গিয়া, বেশ থাকতাম না, 1-2 দিন থাকমু, একটু মজা করিয়া আইমু গিয়া। আর একটা পার্সোনাল কাম আছে, কাম কিতা রদ দেখা করলা বেচা, মানে একটা টেডি বিয়ার আনতাম আর ঘুরিয়াও আইমু গিয়া, হঠাৎ যাইয়ার গিয়া। আর দোয়া করবা, আর কন্টিনিউ ব্লগর মাঝে থাকবা, আর চেষ্টা করমু বালা বালা জাগা দেখাইবার। ঠিক আছে, লাইনো থাকউক্কা, কন্টিনিউ ব্লগ দেখতে থাকউক্কা। But if I lay down and I play dead and I stay dead, maybe you'll get sick of being the monster out of my head, under my bed. Think you're something out of my nose. Seen it all there. But if I lay down and I play dead and I stay dead, maybe you'll get bored. তো গাইজ, বর্তমানে আরেকটা জাগাত ঘুরাত আইছি। জাগাটার লোকেশন অবশ্য ঠিক জানি না, তো আপনাইন্তরে জানিয়া কইমু। জাগাটার নাম অইলো, খুব সুন্দর একটা ঝর্ণা দেখতে পাইরা। আমি এখন ব্যাক ক্যামেরা দি আপনাইন্তরে পুরাটা দেখাইমু, আর কন্টিনিউ ব্লগর লগে থাকউক্কা। ওই! ওই! হ্যাঁ? তো আছো তো। Bye bye. এর এই জাগাত আর আইছলায় নি তুমি? ওই আগে একবার আইছি আর এখন 2 নম্বর বার। তুমি আইছলায় নি? না, না, আমি ফার্স্ট বার। ফার্স্ট নি? ওরে বাবা, পাইলট। কিতা করো? হইছে। পানি ওর ইয়ার পানি। ইটা পানি বালা না, ও অন্তরে বড় মজার পানি। একটা পানি, একটা পানি। ঠিক আছে। ও দেখো, কত ফুট উপরে থাকি পানি পড়ের, বুঝছো না নি? ঝর্ণার পানি দেখতে মজা লাগে। আবার ইখানো সুইমিং করা যায়। আমরা মানে বেতালা বৃষ্টি দের, এর লাগি আর সুইমিং করিয়ার না। ওয়াও। এখন বর্তমানে স্টেশনর সাইডগুলা দেখাইতাম যাইরাম। ওটা অইলো স্টেশন। এখন ইবা মেঘ দের, ইবা যাইতাম কিলা? চলো যাই গিয়া মেঘে মেঘে একটু দেখাইলে। বালা করি মেঘর মাঝে দেখানিও যাইতো না, যে বাটে পড়ছে মেঘ, মেঘে বাদলি এমন হাল, আর কুনবায় রাস্তা কুনবায় খাল। এটা হলো স্টেশনের সামনে। স্টেশনের সামনে। এটা হলো গাড়ির স্ট্যান্ড। এটা হলো গাড়ির স্ট্যান্ড। চলো আর বাদ দেও। ডিমাপুর ওভারব্রিজ। ডিমাপুর ওভারব্রিজ। এখানে নাম ওভারব্রিজ নি? সবাইও লম্বা আছে না নি? আর এখন ইবাদি আমরা কানো যাইমু? হংকু মার্কেট। আর ওটা station, railway station. তো হংকু মার্কেট ওখান দেখাইলিমু ব্লগও। আও। মোবাইল লগে, মোবাইলর চার্জ নাই। চলো ডাইরেক্ট বা মার্কেটো যাই গিয়া। তো গাইজ, বর্তমানে অইলাম গিয়া, জাগার নাম কিতা? হংকুম মার্কেট। তো বন্ধু অকল সারা পাইলিছি, অনো বাক্কা কয়জন আছইন, তো তোমার দোকান কোনখান? আমরা সারা অনো আছি। সারা অনো। ও, তোমার দোকান কিতা? জুতা, আমরা তো সারা জুতা। ইনো সারা জুতা। হ্যাঁ, সারা জুতা দোকান দেখাইমু। ইনো সাইডে দোকান, হো সাইডে দেখাইমু কাপড়র দোকান। তো ব্যাক ক্যামেরা দি আমি দেখাই কিছু দোকানর পার্টগুলা। এটা যাইতে তো জুতা নিবার দরকার। জামাই জামাই লাগবো না নি? জামাই জামাই লাগবো। হ্যাঁ, ঢোকানি করো না, ডায়লগ মারো। জামাই জামাই লাগবো না নি? হয়। ওই, ও তো, ওই যে, ওই যে, সুন্দর। কিছু এটা তো সারাও জুতার দোকান না। এখন কাপড়র দোকানো গিয়া হামাইমু। এটা হংকং মার্কেটর পুরা ভিতর লইও। ভিতর না নি? আসলে শরম করে আটি আটি মানষে কিতা কইবা। শরম করে লই না। আই, হ্যাঁ? আই, হ্যাঁ। হ্যালো বন্ধুরা, দুষ্ক। তো সকালে উঠিয়া আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। ঘুম থাকি উঠিয়া আইছি রহিম ভাইর দোকানো, আর আইয়াও দেখি সারা অনো। আপনার নাম কি? আপনার নাম কি? আমার নাম রহিম। আপনার নাম কি? জাহির আলম। আপনার নাম? জামি। তো সারার নামর আগে রহমত, পরে আলী, সারা জন্নত বাজাই চালি। এখন ব্যাক ক্যামেরা দি দোকানপাট দেখাই, সারার দোকানদার, সবর দোকান আছে। আপনারা লাইনো থাকউক্কা, আমি ব্যাক ক্যামেরা দি দোকানটা একটু দেখাই। আর ওলা পাট পাট দেখাইয়ার আর একটু একটু যেন যেন যাইয়ার আর মনে করো সামান্য সামান্য পাট লইয়া ও হিসাবে দেখাইয়ার। লাইনো থাকউক্কা, যাইও না। যেহেতু রহিম ভাইয়ে আমার মোবাইল, যে আমার বড় বালুড়ো হয়ে গেছিল, পিছনের ক্যামেরা ফেটে তরজা তরজা হয়ে গিয়েছিল, মানে তরজা তরজা হয়ে গেছিল, এখন ভাই এগু বানাইয়া দিতরা। তো ডিমাপুরর মাঝে আর হুঙ্কু মার্কেটর মাঝে মানে খুব ফার্স্ট ক্লাস একজন মানে মেকানিক এবং মোবাইল দোকানি এবং কভার দোকানি, মানে সম্পূর্ণ এভরিথিং। ভাই, আমি কিন্তু ভিডিও করছি। আমার ইনো আইলে ভাই সারাটা সপ্তাহ আইবা, charger, headphone, repairing, mobile cover, temper, যতটা লাগে এভরিথিং, মোবাইলর আইটেম সব। মানে এক কথায় জুতা লাগে পাইবা, মানে তুসকু যেটা লাগে পাইবায়। যেটা লাগে পাইবা, জুতা লাগে না, যেটা লাগে পাইবা। ও আচ্ছা, আচ্ছা, ঠিক আছে, অইলে দুতলা না অইলে আলিতলা। তে ব্লগটা আগে দি আগুয়াউক, হ্যাঁ? তো যাই হোক, দুতলা আলিতলা বাদে মাত, মাত অইলো কি আমার মোবাইল কমপ্লিট অইছে নি, ওটা আগে দেখো সুন্দর করি করউক্কা। ভাই, তোমার মোবাইল পুরা ওকে ভাই। ওই আসলে করিল্লা এনি। হয়ে গেছে ভাই। সাব্বাস, আগে আছলো ফাটা, এখন হয়ে গেছে বালা। তো এখন তুমি আমারে পরিষ্কার দেও, পরিষ্কার, তোমার আমার পরিষ্কার দেওয়া লাগবো। দিলে দিলে, না দিলে তোমার বেশি। পরিষ্কার নাই, পুরস্কার দিতে লাগবো। তো ওখান কোনটা দিলে বালা, না দিলে আরো বালা। সবুর ভাই, দেখিও, তোমার দোকান, দোকান বন্ধ কি? আমার দোকান বন্ধ। মেঘ দিলাইছে না নি? মেঘ দিলাইছে। ও অইলো তোমার দোকান না নি? আমার দোকান ভাই। আমার এখানে হলো গিয়া হংকু মার্কেট, লাসা, হংকু market DMC complex. দোকানের নাম হলো গিয়া মোবাইল ইউনিভার্স। ও অইলো দোকানের নাম না নি? আচ্ছা, আচ্ছা। এখন যাই আমরা, বাদে আরো দোকান আছে না নি? আও, চলো, আও। এখান কার? এখান আমরা ওয়াহিদ ভাইয়ের দোকান। ওয়াহিদ ভাই। এখান দিলবার ভাই। দিলবার ভাই। ও অইলো তোমার না নি? জি ভাই। তোমার এনে বেটাইন্তর না বেটিন্তর কাপড়? সব বেটাইন্তর, ও দেখায়নি। এটা সব বেটাইন্তর। এটা বেটাইন্তর নি? হয়, আরো আছে। তুমি ওলা মাতো মিঠা মিঠা, বউ খেটখেটে, আরি ফুরি কইন তোমারে বেটি মুখা বেটা। ইটা কিতা? ইয়া, গজব। ইটা নাই, ইটা না। গজব, গজব, ইটা ভাই চাইও না। না, ইটা তো বেটাইন্তর না। Bed, purse, purse তো দিয়া দিছে, আমার একটা পার্সর জরুর। আচ্ছা, পার্স লইমু। আর জিন্নাত আছে নি, জিন্নাত? ও, জিন্নাত তো ভাই। ও, জিন্নাত না নি? ফাটা, ও আছে বালা, দামর মাঝে ফাটা আরে। ফাটা? ইটা উন্দরে কাটিছে নি, ও যেটা ফাটা? উন্দরে কাটিছে। আল্লাহ, তোমার দোকানো তো উন্দুর দেবো। কাটা, ইটা বেজান। আরো আছে ভাই, ভাই, ও ইটা ভাই, একটা জিনিস জিজ্ঞাসা আপনারে। জি, কইন। মানে, ইটা সেল কিরকম হয়? সেল ভাই, কইতাম কিতা, তো সেল সিজন আইলে মোটামুটি বালা হয়, আর বর্তমানে সিজন হিসাবে এমন বালা নাই। সুবিধা না। সুবিধা নাই। আর যে বাটে বারে মেঘ দের। আর বার দের তো। এখন যে, মানে, মেঘে বাদলি এমন হাল, কোনবায় রাস্তা, কোনবায় খাল, কোনটা চিনবাও যার না। চিনবাও যার না। আচ্ছা, এখন যাই আর এক দোকান। ও দেখরায়নি ভাইর দোকান। ভাইর দোকানর নাম কিতা? জয়। জয়। ও রে না, নিয়া লাইনে ঘুরি গেছে, কোনটা দেখা যার না। আচ্ছা, যেটাও হোক। আপনার ইনো দেখি মানে জুতাও আছে। এভরিথিং। দোকানর নাম কিতা? অঞ্জলি স্টোর। আচ্ছা, আচ্ছা। আতো কিতা? খাস নি? খাড়ু। এটা আমরা খাড়ু। এটা খাড়ু, খাড়ু। খাড়ু, আচ্ছা, বুঝছি। এখন আগে। ইটা প্যান্টর দাম কিলা রে? কোনটা? এটা আমি? এটা আপনার থেকে 800 থেকে স্টার্টিং। 800 থেকে স্টার্টিং। আর পানির দামে নাই নি? পানির দামে তো কিছু নাই বর্তমানে। এটা ফর্মাল নি? এটা হলো ক্যাজুয়াল। আচ্ছা, কটন। কটনর। ও, এগুলো কিতা? এগুলো চায়নার ফর্মাল। তো চায়না গেলে আর আয় না। আর বেশ বেশ খায় না। এ, তোমার ফ্রেন্ড কতজন আইছইন তোমার লগে মিলাত? হয়। ও, no selfie, photo. আয়, চলো। তো গাইজ, এখন ব্রিজর ধারো চৌধুরী ব্রাদার্স, ইকবাল ভাই তানর শপ, তানর কানো আইছলাম। তো ভাইর লগে মিলছি বা গপশপ করছি, বহুত মজা লাগছে। তো তানর দোকানো তাইন আমার ভাঙ্গা মোবাইল দেখিয়া মোবাইলর টেম্পার সেম্পার সবতা লাগাইয়া দিছইন, বুঝছো নি? আর দোকানো দেখতে পারবা কত নমুনার মাল, তুস্কো মাল কইয়ার, মাল আছে, সামান আছে। আমি আসলে তুস্কো একটা কইলে আর একটা কই, ওটা দুঃখ কারে কয়। তো এখন রাইত অনেক অই গেছে গিয়া, দোকানপাট সব লাগাই দিছইন। আর এখন রুমো যাইয়ার গিয়া, থইয়ার ভিডিওটা এখানো। আর আমার ভাইর লগে মিলিয়া বহুত ভালা লাগছে, বহুত খুশি অইছি। আর এখানো তো প্রিয় বন্ধুরা, তো আপনাইনতরে কইছলাম যে ডিমাপুরর পুরা পার্ট দেখাইমু, কয়েকটা ব্লগ দেখাইমু, কিন্তু কয়েকটা জাগা দেখাইমু, ইলা কিচ্ছু দেখাইতে পারছি না, আরো শরম পাইলাম উল্টা। তো মাত অইছে গিয়া মানে নিজর সময় ভালা করি মানে জাগাটা ঘুরতে পারছি না, এরলাগি দেখাইতে পারছি না। ঘুরিছি ঠিক আছে, কিন্তু ব্লগ করতে পারছি না। আর এখানো আইয়া যতজনে মনে করো আমারে হেল্প করছইন বা অনেক জাগাত ঘুরাত লইয়া গেছইন বা মানে অনেক ফাকিরে সহযোগিতা করছইন, সবরে অসংখ্য ধন্যবাদ। আর ভিডিওটা এখানো এন্ড করি দিয়ার, tata, bye bye, খোদা হাফিজ।